ఓం భైరవరుద్రాయ నమః. ఓం మహారుద్రాయ నమః. ఓం కాలరుద్రాయ నమః. ఓం కల్పాంగరుద్రాయ నమః. ఓం వీరరుద్రాయ నమః. ఓం రుద్రరుద్రాయ నమః. ఓం ఘోరరుద్రాయ నమః. ఓం అఘోరరుద్రాయ నమః. ఓం మార్తాండరుద్రాయ నమః. ఓం అండరుద్రాయ నమః. ఓం బ్రహ్మాండరుద్రాయ నమః. ఓం చండరుద్రాయ నమః. ఓం ప్రచండరుద్రాయ నమః. ఓం దండరుద్రాయ నమః. ఓం శూరరుద్రాయ నమః. ఓం వీరరుద్రాయ నమః. ఓం భవరుద్రాయ నమః. ఓం భీమరుద్రాయ నమః. ఓం అతలరుద్రాయ నమః. ఓం వితలరుద్రాయ నమః. ఓం సుతలరుద్రాయ నమః. ఓం మహాతలరుద్రాయ నమః. ఓం రసాతలరుద్రాయ నమః. ఓం తలాతలరుద్రాయ నమః. ఓం పాతాళరుద్రాయ నమో నమః. ఓం కద్రుద్రాయ ప్రచేతసే మీడుష్టమాయ తవ్యసే ఓచేమసింతమగ్మృదే శ్రీ సిద్ధేశ్వర స్వామినే నమః. అష్టోత్తర శతనామ పూజాం సమర్పయామి.